나 그 덕에 다리를 잃었어. 세상에 공짜가 없더라. 그것만은 맞는 것 같아. 나 벌받는 거 알아. 달게 받을 거야. 언니, 정말 미안해. 너는 다리를 잃었다면 난 지난 20년 세월을 송두리째 빼앗겼다. 김상우, 신다희, 너희 둘이 합작한 거짓말. 사기로 짓밟힌 내 가족들. 거기에 비한다면 너의 고통. 그건 아무것도 아닐지 몰라. 미안하지만 난 용서 안 할 거야. 그래 언니. 유럽 잘 다녀와. 엄마. 엄마. 다음 영상에서 만나요.